বড়া কথা হ্যাঁ বড়া কথা বুয়াই এড়ে বল লোক যদি নেই পারলা মুই গোটে কেড়ে বল লোক আড়ে এড়ে বড় সেনাপতি সিয়ে যদি নেই পারলা বেলা মুই নেবি কেবে নয় হেলে মুই বুঝাবি হ্যাঁ গো এ ডেঙ্গি হ্যাঁ তোর এগো এগো বাহ এক ঝিকমিকি হ্যাঁ গো এক কত খাই তোর কানে কে ডুমা ধরিছে তোর কানে খুঁটা ঠেসিছে তোকে কেতে বেলুন ডাকুছে এ ডেঙ্গি উড়ি বাবা কে হেলা সেনে শুনবা শুনুছে গো হ্যাঁ এবে শুনল হ্যাঁ যে কা হেলা नहीं का हेला का हेला बोले का हेला मोके काय हवा गो तो का नहीं सके कावा है गो है तो सुनो ना हां तुम बढ़िया दिसते है लाहा मथी भी जाऊ छी एक नंबर रे बुढ़ा है गो तमर ना कहना गो बड़ा सुनबा के गो है गो तमर ना कहना बढ़िया दिसते भगवान सके अबे पूरा झिकमिकी जो छे पूरा तमर ना कहना अच्छा है गो मोडा होचे लीली ये वो तमर ना लीली तो का गुला गुला देती गीली बोलते रे बुढ़ा है गो हां तीरो है गो ए बुटकी यारे है गो बुटकी मारमी चुटकी बोलছে अरे नहीं जीवो फिटकी ए देवी हाटकी बोलছে कहेला किछि नाही गो আর কেনটা সে সেনাপতি পলেলা সেটা সে মায়ে জানিবি মু কেমিতি জানিবি মা হয় গো তোমার না কেন कौन पाई कहबी मो मन হ্যাঁ कौन पाई कहबी কোন পাই কইবু কোন পাই কইবি বল তোর না কেন বলে কোন পাই কইবি मो ना जानी कौन करिब जे হ্যাঁ मो ना जानी रे कौन करिब তোর না হোয়াটসঅ্যাপ খুলবি হোয়াটসঅ্যাপ केमिति काकी ফোন নম্বর দেবু नहीं এগো বিজনেস কর नहीं गो धरुनी এটিএম ধরিছু नहीं হেতি লাগি তো পাগলি পরা বুলুছু ঝোর বটো কসরে কাম নে তুই উঠ এক নম্বর এক চেলি তুই এক আমার বিবি হেবু বলছে তুই ভাল লোক হয়ে গো काहेला गो কাহেলা काहेला যে পলেলা বলছে হয়ে গো খুব বঢ়িয়া দৃশ্য सत्य के गो पूरा रूप ना हो मिठू मिठू एक नंबर गो तमे पूरा जे है गो हां गो मोर संगे पोलामा गो चलो गो पैसा देवी गो पैसा गो আমি নেই जो पैसा दे नहीं जा नहीं बोलছো
ମାରି ଦେଲା ରେ ହେ ଗো ତମେ କାଁ ବୋଲୁଛ ନାଇଁ ଗো କାଁ ହେଲା ଡାକୁଛ ଯେ କାଁ ହେଲା ବୋଲୁଛ ନାଇଁ ନାଇଁ କାଁ ହେଲା ଏନ୍ତା କିନା ଡାକୁଛ ହଁ ମୋର ସାଙ୍ଗେ ଯିବ କାଁ ତୁମେ କାଁ ଯିବ ଗো হ্যাঁ কেন যাব ହେ হ্যাঁ তোমাকে নেবি না বল କେନି କି ନେବ ଯେ ହେ হ্যাঁ গো আসব কেন ନାଇଁ ମା ମୁଇଁ ନାଇଁ ଯାଏ ଗো নাই যাও ହେ এ নাই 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 বলি হেনে কেনে দেখুছু আরে আমকে দেখি দেলে কেনটা ডরি মরুছু আমার কথা হেসি আমার কথা হেসি ভারি বড় বড় এনে ছনে মুহ পছন্দ কবি মই বীর বড় এনে ছনে মুহ তাকে পছন্দ করবে মোহি চক্রধর এনে ছনে মুহ তাকে পছন্দ করবে মোহি চক্রধর এনে ছনে মুহ তোমার দিকে জানি ঘাগরা যাইছে তুমি কত গানে সুন্দর বিশুদ্ধ তুমি পানি কোথাম বিউটি পার্লার গেল তোমার বালকে ধরা সজেই দেব এ তুমি কে যে হেউ অছ লাজে লাজে তো পলাই আস আমার কাজে তুমি কে যে হেউ অছ লাজে লাজে তো পলাই আস আমার কাজে ये ठंडा ठंडा कुल कुल হ্যাঁ अरे भल पाइबार किस्टा भूल ইমা তোমার ভুল हाँ मोर भूल হ্যাঁ अरे ठंडा का मतलब कोको केला अरे घरे नहीं मोर माइजी पिला যে কাঁ হলা ये वो हेंता के কাঁ হলা বলছো গো मोर संगे जीवो के নাই রে মা আমি নাই যাও हाँ नहीं जो হ্যাঁ গো नहीं जो নাই গো নাই যাও है गो হ্যাঁ तमर ना कहना মোর না है गो এ আজা हाँ गो नातेन মোর না হচ্ছে সন্ধ্যা ओ संध्या হ্যাঁ হ্যাঁ তোমার না সন্ধ্যা হলে মোর না রাত্রি রাত্রি ছিরে মা হ্যাঁ, তমে মোর অর্ধা গিনি পত্রী এ আজা ও সে স্বপ্ন সତରେ ଦେଖନି চালো ଯିବା নাই মা
ମୋ ପରା ଦେଖା କରି ଏ ଆଜ୍ଞା ହଁ କଥାର ଅଛି ପରା ଏ ଆପଣ ତ ଯାପଣ ତ କ୍ୟା ଫୁଲାର ଡାଲ ଆପଣ ତ ଯାପଣ ତ କ୍ୟା ଫୁଲାର ଡାଲ ଖାସ କାକି କାକ କେମି ଖାସ କାକର बुआ તમે બોને ચટકોના મારશો হয় એ बुआ માઈજી રોયલે મનુષ રોયલે મુઈ રોયલી બીચ সাথী અરે માઈજી રોયલે મનુષ રોયલે મુઈ રોયલી બીચ টিকে পরা টাইম দেব বেলে মারমি গোটে চিস ও ও ও बुआ मोर धान मोड़े से ठीक नहीं की बेल जनता डेगा डेगु चल सेनापति महाशय यारे आसंतु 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 ए बंधु चक्रधर कौन कहला से रूपसी हाँ नाई नाई कहूची कौन कहलो नाई कहूची नहीं कहूची ये मानो को जोर जबरदस्त किडनैप करने जीवा अल्लाह कहलो तुम्हें हाँ ये राजकुमारी को जोर जबरदस्त करी उठाई नहीं जीवी वालो राजकुमारी सरिता तते जेते बुझेले मध्य तू बुझिलु नहीं एमे तो मु जोर जबरदस्त करी नहीं जीवी सही बलात्कार स्थल को ओहो ନା ମୋତେ ଛାଡ଼ି ଦିଅ ତମ ଗୋଡ଼ ଧରି ନେହୁରା ଅଛି ଶେଷ ଥର ପାଇଁ କହୁଛି ମୋତେ ଛାଡ଼ି ଦିଅ नहीं जमारू छाड़बी तोते मो परा तोते सत्तरे भल पाउची ସେନାପତି ମୁଁ ତମକୁ ନେହୁରା ଅଛି ମୋତେ ଛାଡ଼ି ଦିଅ राजकुमारी शेष थर पाई कहूची मो हाथ रे हाथ देई ନା बाहा हे जा मते नचेत जोर जबरदस्त करी बलात्कार करबी मते राजकुमारी वनले पचके अड़ू मोर पिंड चाहे तोर प्रीति बंधन अनले पचके अड़ू मोर पिंड चाहे तोर प्रीति बंधन एम प्राई प्राण जाऊ पछे मोर भवानी बिचाटू बचन अनले पचके पड़ू मोर पिंड चाहे तोर प्रीति बंधन ভালো রূপসী নারী হই যদি করিব নিঃশ্বাস অবস্থা লাভিব দুঃখ হত্যা দোষ নারী হই যদি করিব নিরাশ অবশ্য লাভিব দুঃখ হত্যা দোষ তোঠারে লো চকি দেই অছি বিকি তোঠারে লো চকি দেই অছি বিকি ধন জীবন যৌবন প্রেম প্রাণ প্রাণ যাও পছে মোর মানিবিনে চাটু বচন আসো
କିଏ ଅଜା ତମେ ଗো ଛାଡ଼ିବିନି ଛାଡ଼ିବିନି ଆମକୁ ଛାଡ଼ି ଦିଅ ବା କିଏ କିଏ ଛାଡ଼ବା ତମେ ମୋ ଚକ୍ରଧର ଯେ କଣ ହେଲା ମଣିଷ ଜନ୍ମରୁ ପାରି କର ବୋଲଥାଣି ତାହେଲେ ଆମକୁ ଛାଡ଼ି ଦଉନା ନାଇଁ ମୋ ସହିତ ତମେ ଯିବ ହେଲା ନାଇଁ ନ ଗଲେ ଗୋଟିଏ ଗୋଟିଏ କରି ଦେବି ହାଣି ବୋଲ ନାଇଁ ମୁଁ ଆମକୁ ଛାଡ଼ି ଦିଅ ଯେ ଏ ଆଜା ଯାହା ମାଗିବୁ ତାହା ଦେବୁ ଆମକୁ ଛାଡ଼ି ଦିଅ ହଁ ସତ କଥା କହୁଛି ହଁ ତାହେଲେ ମୋ ସହିତ ଚାଲ ତମ ସହିତ ଯିବାକୁ ପଡ଼ିବ ହଁ ତାହେଲେ ଠିକ ଅଛି